ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون، ويمنعون الماعون. صدق الله العليم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން ހިންގޭ ޕްރޮޖެކްޓުގެ ތެރެއިން މީމު ރަތްމަންދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ތަޢާރަފް ކުރުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. ބެންކް އޮފް މޯލްޑިވްސްއިން ރައްޔިތުންނަށް ދޭ ބޭންކިންގެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކޮށް، އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ބެންކުގެ ބޯޑާ، މެނޭޖްމަންޓާ މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލް އެގްޒެކެޓިވް ޓީމު މެމްބަރުން، މީމު އަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ނިމާލް، ރަތްމަންދޫ ކައުންސިލްގެ ނާއިބު ރައީސް ޙުސެން ޚަލީލް، ރަތްމަންދޫ ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ޚިދުމަތް މުޅިން އަލަށް ރަތްމަންދޫއަށް ތަޢާރަފް ކުރުމުގެ ގޮތުން، ބީއެމްއެލްއިން ރަތްމަންދޫގަ ބަހައްޓާ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލުކޮށް، ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ރަތްމަންދޫ ސްކޫލްގެ ދަރިވަރު އީން މުޙައްމަދު ޝިފާއު. ރަސްމިއްޔާތު ތަޢާރަފް ކުރަމުން މިގެންދަނީ މި ބޭންކުގެ މުލީ ބްރާންޗްގެ ކަސްޓަމަރ ސާވިސް އެސިސްޓެންޓް އަޅުގަނޑު އާމިނަތު ދީނާ އާދަމް. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ރަތްމަންދޫ ކައުންސިލްގެ ނާއިބު ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ އެންމެހާ ބޭފުޅުން، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ އެގްޒެކެޓިވް ބޯޑުގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން، މި ރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއްވެސް ނެތް ގޮތުގަ މިއަދަކީ ރަތްމަންދޫގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް ވާނެ. ޚާއްޞަ ގޮތެއްގަ ރަތްމަންދޫގަ ދިރިއުޅޭ މަދު މީސްކޮޅަށް މި ފުރުޞަތުގެ ތެރޭގަ ވެސް ރައްޔިތުންނަށް ލުއިފަސޭހަތައް ހޯއްދަވާ ދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އެއްވެސް މީހަކު ތަފާތު ނުކޮށް އެގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން، އެއްވެސް ރަށެއް ތަފާތު ނުކޮށް އެގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އޭޓީއެމް ޚިދުމަތް ދިނުމަށް ފެއްޓިފާ މަޝްރޫޢުގެ ދަށުން މިރަށުގަ ވެސް އެ ޚިދުމަތް ފެށިގެން ދާކަމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ ކަމެއް. އަދި ޚާއްޞަ ގޮތެއްގަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ރައީސުލްޖުމްހޫރިއްޔާ ރަތްމަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް މި ޚިދުމަތް ލިބޭނެ އިންތިޒާމް އެމަނިކުފާނުގެ ސިޔާސަތު ދަށުން ހަމަޖައްސަވާ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމަ އެއާ އެކީގަ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ހިންގުމުގެ ތެރެއިން، ހިންގުމުގެ ނިޒާމުގަ ޚިދުމަތް ދިނުމަށް އިސްކަން ދެއްވައިގެން ސަރުކާރެއް ޒައާމަތެއް ކުރިޔަށް ގެންދާކަމުގެ އިހުސާސް މިއަދު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެންނަށް ކުރެވިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ މިވީ މަދު ދުވަސްކޮޅުގެ ތެރޭގަ، ޚާއްޞަކޮށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ހިންގުމަށް ގެނެވުނު ބަދަލާ އެކީގަ، އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ބޭންކް އޮފް މޯލްޑިވްސް ހަގީގީ މާނާގަ ދިވެހި ބޭންކެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަ ހޯދާދިނުމަށް، ރައްޔިތުންގެ ތަރައްގީއަށް، ރައްޔިތުންގެ އިޤްތިޞާދު ފުރިހަމަކޮށްދިނުމަށް، ރައްޔިތުންގެ ދިރިއުޅުން ފަހިވާނެ ގޮތަކަށް، ރައްޔިތުންނަށް ގެދޮރު އެޅޭނެ ގޮތަކަށް އެތައް ފުރުސަތުތަކެއް ފަހިކޮށްދެއްވުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާތަން. މީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ހިންގުމުގެ ނިޒާމުގަ ހަރުދަނާ ރަނގަޅު ބަޔަކު އެކަމަށް އައްޔަން ކުރެވުމުން ނިކުންނަ ފުރިހަމަ ނަތީޖާކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ. ރަނގަޅު މީހުން، ހަރުދަނާ މީހުން ކަންކަމަށް ލާ، އެކަންކަމުގެ ނަތީޖާ ނެރެވޭނެ ވަރުގެ ހަރުދަނާ ވެރިޔަކު މިއަދު ރާއްޖޭގަ ހުންނެވިކަން އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ބޭންކް އޮފް މޯލްޑިވްސްގެ ހިންގުމަށް މިއަދު ގެނެވިފައިވާ ބަދަލުތައް އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުންގެ މޫނުމަތިން އުފާވެރިކަން ގެނެސްދޭ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑުގެ ހުރިހާ ބޭފުންނާ މެނޭޖްމަންޓް އަދި މިކަމުގަ އިސްވެ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު މާ ދިގެއް ނުކުރާނަން. އެހެން ނަމަވެސް، މި ބޭންކުގެ ޚިދުމަތް ހުރިހާ ތަނެއްގަ، ހުރިހާ ރަށެއްގަ ފެއްޓުމަށްޓަކާ މިކުރެވޭ މަސައްކަތުގަ އިކޮނޮމިކް މިނިސްޓްރީގެ ހިއްސާ ވަރަށް ބޮޑުކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ހަމައެއާއެކީގަ މިކަން ކުރިއަށް ގެންދިޔުމުގަ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް، ޕަބްލިކް ވޯކްސްއާ އަދި ކައުންސިލްތަކާ ގުޅިގެން މިކުރެވޭ މަސައްކަތްތަކަކީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް. އަތޮޅުގަ މިކަން ކުރިއަށް ގެންދިޔުމުގަ އަތޮޅުގެ ކައުންސިލުން މި ދެއްވާ އިސްކަމާ މިކަންކަމުގަ ބައިވެރިވަޑައިގަންނަވާކަން ވެސް އެއީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް. މިއަދު އަޅުގަނޑު މިރަށަށް އައިސް މި ވާހަކަ ދައްކާއިރު ވެސް އަޅުގަނޑަށް ޔަގީން ވަރަށް ގިނަ ސުވާލުތައް ތިބޭފުޅުން ކުރައްވާނެ، އަދި އަޅުގަނޑާ ވަރަށް ގިނަ ސުވާލުތައް ކުރަން ބޭނުންފުޅުވާނެ. އަޅުގަނޑުގެ މި ވާހަކަ ނިންމާލުމުގެ ކުރިން މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވަން އޮތީ އެންމެ ވާހަކައެއް. އެއީ މިރަށުގެ ރައްޔިތުންނަށް، ރައްޔިތުންގެ ދިރިއުޅުމަށް، ރައްޔިތުންގެ މުސްތަޤްބަލަށް ހެޔޮ ބަދަލުތައް ގެންނެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ވަރުގަދަ އަޒުމެއްގަ ވަރަށް ހެޔޮ ބަދަލުތަކެއް ގެންނެވުމަށް އެމަނިކުފާނުގެ ވިސްނުންފުޅު އެބަ ހުރި ވާހަކަ އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދަންނަވާލަން. އަދި އެކަމާ ގުޅިގެން އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް، ކުރައްވަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ ކަމާގުޅޭ ހުރިހާ ވުޒާރާތަކަށް ވަނީ އެކަމުގެ އިރުޝާދު ދެއްވާފަ. އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންގެ މުސްތަޤްބަލް ކުރިއަށް އޮތްތަނުގަ ވަރަށް އުޖާލާވާނެ. ރައްޔިތުންނަށް ބޭނުންވާ، ރައްޔިތުން ބޭނުންވާ ފަދަ އުފާވެރި ދިރިއުޅުމެއް ލިބޭނެ ގޮތަކަށް ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ކަންތައްތައް ބައްޓަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްކަން ދެއްވާނެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު އެދެނީ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަބަދުވެސް އުފާވެރިކަމާ ފާގަތިކަން. އަޅުގަނޑު އެދެނީ ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން ރައްޔިތުންނަށް ދެއްވާ ޚިދުމަތްތައް ފުރިހަމަކޮށްދެއްވުމަށް އެމަނިކުފާނު ކުރައްވާ މަސައްކަތުގަ އިތުރު ފާގަތިކަމާ ކުރިއެރުން އަދި އެމަނިކުފާނަށް ބާއްޖަވެރިކަމާ އަޅުގަނޑުމެންގެ މިޤައުމަށް ދޮޅުހެޔޮ ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް. ދެން ކުރިއަށް އޮތީ ރަތްމަންދޫގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙް ކުރުން. މި ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް އަދި މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، މީމު އަތޮޅުގެ ރައީސް މުޙައްމަދު ނިމާލްއަށް ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު، ޝުކުރިއްޔާ ޗެއާޕާސަން ހަބީބް އަދި ސީއީއޯ ޝަރީފް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.